আঁর নবী এন্তেকালর আগে আগে ইসলাম ধর্মর দাওয়াত লই যাইবাল্লাই 50 জনর উগ্গা সাহাবীর টিম আঁর রসুলে সিরিয়াত পৌঁছাই দিয়ে। আঁর নবীর এন্তেকালর আগে আগে সিরিয়ার জমিনত এগুনরে পৌঁছাইয়ে। সাহাবী এগুন এখনো মদিনার সীমানা অতিক্রম ন গরে, আঁর রসুল দুনিয়াত্তুন এন্তেকাল গরি গিয়ে। আঁর রসুল দুনিয়াত্তুন কি গরি গিয়ে? ইয়ানা টেলিফোন আছে, ইয়ানা টেলিগ্রাফ আছে, ইয়ানা ইন্টারনেট আছে, ইয়ানা ওয়াইফাই আছে, এ কিন্তু এত্তে ন আছিল, খবর দিত ফারে না। এই সাহাবী অল যারগই দে খবর দিত ন ফারে, দয়াল নবী তে এন্তেকাল। সাথে সাথে আঁর রসুলর এন্তেকালর পরে এই ধর্ম ইবারে গুছাইবাল্লাই সাহাবী অলে ভোট দিয়েনে মসনদত আঁর নবীর সাহাবী সিদ্দিক আকবররে বওয়াই দিয়ে। সুবহানাল্লাহ। কিন্তু এক্কান আশ্চর্যের বিষয়, ডেঞ্জারাস বিষয়। আঁর নবীর এন্তেকালর উঁয়ারে উঁয়ারে হতগুন মুনাফেক, উন আঁর নবীর কালমা শরীফ ফরিগিল দি শুধু এন্ডের ভিতরে আগুন ধরাই দিবাল্লাই। এজিদিয়ারি, তারা ন মাতর দে হন, মুনাফেক মুসলমান, এগুন নামে মুসলমান, ও হামে মুসলমান, তারা ন মাতর দে, হামে মুসলমান। আঁর নবীর এন্তেকাল গরনর উঁয়ারে উঁয়ারে এই মুনাফেক যারগলে ইতারা মনে গরি দে আঁর নবীর ধর্ম ইবা টিকি থাইকতো ন। নাউজুবিল্লাহ। ইসলাম ধর্ম ইবা টিকি, ইবা ধরি রাখে দে হনে? ইতারা তাড়াতাড়ি ইসলাম ধর্মরে তালাক দিয়েনে আগের ধর্ম যিবা ইতারার। এইল্লা হাজার হাজার মুনাফেক অলে আঁর নবীর ধর্ম ফেলাইনে আগর ধর্মর মাঝে গিয়ে গই। এইল্লা ধর্ম ফেলাই যেগুন ধর্মত্তুন বাইরে যায়, এগুনরে শরীয়তর ভাষায় হয় দে মুরতাদ। শরীয়তর ভাষায় কি হয় দে? এইল্লা নামি দামি মানুষ নবীর ধর্মত্তুন বাইরে গিয়ে দে। আঁর নবীর সাহাবী অলর ভিতর বড় উগ্গা বিপদ চলের দে না? তারা ন মাতের, বিপদ চলের দে না? এগুন বাইরে গিয়ে গই। একদিকে তারা বাইরে গিয়ে, আরেকদিকে সুযোগ লইনে ইহুদি অলর ভিতরে মুসাইলামাতুল কাজ্জাব নামে উগ্গা যারগা মানুষ, ইতে মদিনাত মাঝে থিয়াই দে, হয় দে তোরা এইল্লা কা গরর, আঁই নবী ন না, তোঁয়ারার নবীর ফরে আল্লায় আঁরে নবী বানাইয়ে। নাউজুবিল্লাহ হঅ না। কি রহম আগুন জ্বইল্লে চঅ, আঁর নবীর ধর্মত কি রহম আগুন জ্বইল্লে। ইসলাম ধর্ম ইবা ফাইলে কেনে? কোরআনে পাক ইবা ফাইলে কেনে? অলি আবদাল ফাইয়ো কেনে? নামাজ কালাম ফাইয়ো কেনে? ইসলাম ধর্মর ভিতরে বড় আগুন ধরি দে ন না? ইতারা বাইরে গিয়ে, মুসাইলামাতুল কাজ্জাব, ইতে নবী হইনে হদুগ্গুন মানুষ অলরে ফিরি ফেলাইয়ে। ইতারা আঁর নবীর ধর্ম বাদ দি মুসাইলামাতুল কাজ্জাবরে নবী হইনে ইতার লয় চলাফিরা গরে। এমত অবস্থাত সিদ্দিক আকবররে সমস্ত সাহাবী অলে খলিফা বানাইয়ে। সিদ্দিক আকবরর লাই চ্যালেঞ্জিং ব্যাপার অইয়ে, আঁর নবীর ধর্মরে ঠেগেল দিবো কেনে? আর যেগুন যুদ্ধ গরিন্নে সাহাবী, যেগুন যুদ্ধ গরিন্নে সাহাবী, এগুনরে আঁর নবীর এন্তেকালর কয়েকদিন আগে এগুনরে সিরিয়ার জমিনত আঁর নবী রওয়ানা গরি দিয়ে, যুদি বা ইতারা এখনো যাই ন ফারে, মদিনার সীমানাত আছে। সাহাবী বেক্কুন জরুরি ভাবে বইস্যি। সিদ্দিক আকবর, আঁরার লাই বিপদ সংকেত, 10 নম্বর বিপদ সংকেত। রেড অ্যালার্ট জারি। এ ধর্ম দয়াল নবী আঁরারে দি গেইয়ে দে। ইয়ান আঁরাত্তুন তাজা রক্তর বিনিময় অইলে আঁরাত্তুন ইয়ান টিকে রাখন ফরিবো। অতএব যুদ্ধ গরিন্যা সাহাবি অল তো রওয়ানা অই গেইয়্যে। অনে যে হনো কৌশলে ইতারারে খবর দি সিরিয়াত ন ফাটাইয়ন, ইতারারে আনিয়েনে যুদ্ধর লাই প্রস্তুত রাখন, যে হনো মুহূর্তত আঁরাত্তুন মুসাইলামাতুল কাজ্জাবর বিরুদ্ধে যুদ্ধ গরন ফরিবো। সুবহানাল্লাহ। সিদ্দিক আকবর ঠান্ডা মাথায়, মাথাত লইয়্যে। সিদ্দিক আকবর নীরবে এগিন ঠান্ডা মাথায় মাথাত লইয়্যে। ইতারারে ফিরাই ন আনে, ইতারারে ফিরাই ন আনে। মুসাইলামাতুল কাজ্জাব, ইতে ভণ্ড নবী দাবি গরি, ইতে মানুষ অলরে ফিরাই ফেলার। এই মুহূর্তত সিদ্দিক আকবর হঠাৎ গরিনে, সিদ্দিক আকবর রেড অ্যালার্ট জারি গরি দিয়ে, কারফিউ জারি গরি দিয়ে সিদ্দিক আকবরে হদে, তোঁয়ারা প্রস্তুতি লও, আঁরা ইয়ামামার যুদ্ধত মাঝে বেগ্গুন স্বতঃস্ফূর্তভাবে অংশগ্রহণ গরি। তীক্ষ্ণ মেধা, তীক্ষ্ণ বুদ্ধির পরিচয় অইয়্যে দে, দেশ পরিস্থিতি এগিনরে শান্তির মোকাবেলা গরিবাল্লাই এই রহমর জরুরি অবস্থা ঘোষণা গরন ফরিবো। ঠিক কি না? হঅ না? যিয়ান সিদ্দিক আকবরে গরি। সিদ্দিক আকবরে ঘোষণা গরি গিয়ে, সাহাবি অল বেগ্গুন প্রস্তুতি লইয়্যে। মুসাইলামা ইয়ামামাত আইয়্যের। মুসাইলামা হন্ডে আইয়্যের? ইয়ামামাত আইয়্যের। আঁর নবীর ইন্তেকালর পরে যিবা প্রথম যুদ্ধ, ইবা অইলদে ইয়ামামার যুদ্ধ। যিবা সিদ্দিক আকবরর খেলাফতর আমলত অইয়্যে। আহা, এই রক্ত দিতে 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 এখনো রক্তদান শেষ ন অওয়া, 61 হিজরিত আঁর নবীর কলিজার টুকরা নাতি ইমাম হুসাইন নিজর পরিবার পরিজন 72 জন লই কারবালার মাঠত গিয়ে গই রক্ত দিবাল্লাই। সুবহানাল্লাহ। আরো জোরে হঅ না, সুবহানাল্লাহ। হদে রক্ত এখনো দন শেষ ন অয়। 61 হিজরিত কি রক্ত শেষ অই গিয়ে না? হঅ না, রক্ত শেষ অই গিয়ে না? আল্লায় প্রথম মাস মুহররম দিয়ে দে, এই প্রথম মাসর 10 তারিখ কুরবানি, ইমাম হুসাইনর কুরবানি। মুসলমানর শেষ মাস জিলহজ, ইবা ইসলামর শেষ মাস, ইবার 10 তারিখ ইসমাইল নবীর কুরবানি। প্রথম মাসত ইমাম হুসাইনর কুরবানি, শেষর মাসত ইসমাইল নবীর কুরবানি। আল্লাহ কি বুঝাইতো চাইয়্যে? আল্লাহ মুসলমান অলরে বুঝাইতো চাইয়্যে দে, হে মুসলমান অল, কারবালার জিহাদ দিয়েনে, কারবালার যুদ্ধ দি, ইমাম হুসাইনর তাজা রক্ত দি ইসলাম শুরু অইয়্যে, ইসমাইল নবীর তাজা রক্ত দি ইসলামর পরিসমাপ্তি অইয়্যে। মানি অইয়্যে দে, ইসলাম শুরু অইয়্যে দে তাজা রক্ত দি, কিয়ামত অবধি এই ইসলাম ফুলে ফলে সারা দুনিয়ায় পথ পথ ইসলামী পতাকা উড্ডয়ন থাইবো দে মুসলমান অলর তাজা রক্তর বিনিময়ে, ঠিক কি না হঅ না? আরো জোরে হঅ না। হষ্ট ন হনো? সমস্যা ন হনো? হতা যেগিন বুঝাইতাম চাইর, এগিন বুঝন ফরিবো। ইয়ামামা নামক জাগাত সিদ্দিক আকবর সাহাবি অল বেক্কুন লইয়েনে হন্ডে গিয়ে? ওই মদিনার সীমানাত। আঁর নবীর সাহাবি অদ্দুন গিয়ে গই দে, উন ফিরি ন আইয়্যে, এগুন অদে সিরিয়া উজু রওয়ানা অই গিয়ে। ইন্দি ইয়ামামা চলে, ইন্দি তারা সিরিয়াত গিয়ে গই। রওয়ানা অই গিয়ে। ইয়ামামার যুদ্ধ। আঁর রসুলর উগ্গা জিন্দা সাহাবি, ইবার নাম হযরতে ওয়াহশি রাদিয়াল্লাহু তাআলা। ইবা তলোয়ার লইয়েনে ইয়ামামার জিহাদত লাইম্মে। হে মুসাইলামা, তুই ভণ্ড, আঁই ওয়াহশি, যতক্ষণ আঁর রক্ত থাইবো, ততক্ষণ তোর লগে যুদ্ধ গরিগুম। তলোয়ার দিয়েনে এন ভাবে মুসাইলামাতুল কাজ্জাবরে মাইরগে দে, উঁয়ারে উঁয়ারে ইতে জাহান্নামি অইয়্যে।